އެކުވެރިންނޭ! މިޒަމާނުގަ ޒުވާނަކަށް ސުމާޓު ފޯނަކާ ނުލާ ދިރިއުޅުމަކީ ވަރަށް ދަތިކަމަކަށް ވާނެ. އެހެނީ ސްމާޓު ފޯނުތައް މިވަނީ އަހަރެމެންގެ މުޅި ދިރިއުޅުމުގަ ވަކި ހިއްޕާލާފައި. ނަމަވެސް މިއަދު ތިޔަ އެކުވެރިންނާ މި ހިއްސާ ކޮށްލަނީ ސުމާޓް ފޯނާ ނުލާ ދިރިއުޅެމުންދާ އުމުރުން 21 އަހަރުގެ ދިވެހި ޒުވާނެއްގެ ވާހަކައެއް. އަހަރެމެން ދިވެހިން އާއްމުކޮށް ކިޔާ އާދައިގެ ބައްތި ފޯނެއް ގެންގުޅޭ އެ ޒުވާނާ ސުމާޓް ފޯނު ގެންގުޅުން ހުއްޓާލި ސަބަބުގެ ވާހަކައެއް. އެކުވެރިންނޭ! އޭނާއަކީ އުމުރުން 18 އަހަރުގަ ސުމާޓް ފޯނު ގެންގުޅެން ފެށި ޒުވާނެކޭ. ރައްޓެހިންނާއެކު ފޯނު ބޭނުންކޮށްގެން އެތައް ސަކަރާތެއް ޖަހަމުން ދިޔައޭ. މަޑުމަޑުން އެ ޒުވާނާ އިންޓަނެޓާ ދޯޅުވެ، ބަރަހަނާ ސައިޓުތަކަށް ވަންނަން ފެށިއޭ. އަދި އެކަން އާއްމު ކަމަކަށްވެ، ޖިންސީ އެދުންވެރިކަން އަމިއްލައަށް ފުއްދުން ހައްދު ފަހަނައަޅާ ދިޔައޭ. އެކަމަކާ ހެދި މުޅި މީހާގެ މިޒާޖަށާ މީހުންނާ ދޭތެރޭ ދެކެވޭ ގޮތްތައް ބަދަލުވެ، ޝައިޠާނީ ފާޙިޝް ނަޒަރުތަކުން އަނެކުންނާ ދިމާޔަށް ބަލަން ފެށުނޭ. އަމިއްލަ އާއިލާގެ އުފަން ދައްތަމެން އަދި ކޮއްކޮމެން ފެނުނަސް އެނޫން ޚިޔާލެއް ސިކުނޑިއަކަށް ނުވަދޭ. އެކި ގޮތްގޮތުން ރުފިޔާ ހޯދާގެން އެ އެއްޗެއް ބެލުމަށް ޚަރަދު ކުރަމުން ދިޔައޭ. އެކަމަކުވެސް ބޭނުންވާ ވަރަށް ފައިސާ ނުލިބޭތީ ވަޒީފާއެއް ހޯދަން މަސައްކަތް ފެށިއޭ. ދުވަސްކޮޅެއް ފަހުން ރިސޯޓަކުން ވަޒީފާއެއް ލިބުނޭ. ރިސޯޓަށް ގޮސް އެ ކުޅިގަނޑު އިހުނަށްވުރެ ބޮޑަށް ކުޅެން ފެށިއޭ. އެކަމަށް ދެވިފައި މުޅި މީހާ އަވަދިވިއޭ. ފާޚާނާޔަކީ އެކަމަށް އޭނާ ބޭނުންކުރަމުން އައި މާ ޖަގަހައޭ. އެކުވެރިންނޭ! މާ ގިނަ ދުވަހެއްނުވެ އެ ޒުވާނާ ވަރަށް ބޮޑަށް ބަލިވެއްޖެ. ޑޮކްޓަރަށް ދެއްކުމުން ބުނީ ރަނގަޅު ކާނާ ކާގެން ގައިގައި ވަރުޖެއްސުމަށޭ. ބަލީގެ ވޭން ތަޙައްމަލް ކުރަން ޖެހުމުން އެ ޒުވާނާޔަށް ހެއްދެވި ފަރާތް މަތިން ހަނދާންވާން ފެށިއޭ. ނަމާދުކޮށް ޤުރުއާން ކިޔަވަން ފެށުނޭ. ނަމަވެސް އެއްކަލަ ނުބައި ފާޙިޝް ޢަމަލު ކުރަމުން ދިޔައޭ. އެއްދުވަހަކު ފޯނުން އެފްބީ ބަލަމުން ދަނިކޮށް ފެނުނި ޕޯސްޓަކަށް އެ ޒުވާނާގެ ނަޒަރު ހުއްޓުނޭ. ފާޙިޝް މަންޒަރުތައް ބެލުމާ އަމިއްލައަށް ޖިންސީ އެދުން ފުއްދުމުގެ ނުބައިކަމާ ބެހޭގޮތުން ލިޔެފައިވާ ޕޯސްޓެކޭ. އެ ދުވަހަށްފަހު އެ ޒުވާނާ އެ ފާޙިޝް ޢަމަލު ކުރުން ހުއްޓާލުމަށް ނިންމިއޭ. ވަރަށް ހިތްވަރުކޮށްގެން ދެތިން ދުވަހަކު އެކަމާ ދުރުގަ ހުރެވުނޭ. ނަމަވެސް އަނެއްކާވެސް އެކަން ކޮށްލެވުނޭ. ނަމަވެސް އެކަން ކުރެވުމުން މިހާރު އެކަމާ ދެރަވެ ބިރުވެރިކަން ހިތަށް ވަދޭ. އަދި އެކަމުން ސަލާމަތްވުމަށް ހަދާނެ ގޮތަކާމެދު ވިސްނަމުން ދިޔައޭ. އެންމެ ފަހުން އެ ޒުވާނާ ނިންމީ އެކަމަށް އެންމެ ބޮޑަށް މަގުފަހިކޮށްދޭ ވަސީލަތް އާދެ ސުމާޓް މޯބައިލް ފޯނާ ދުރުވާށޭ. އެހެންކަމުން އާދައިގެ ބައްތި ފޯނެއް ގަނެ ސްމާޓް ފޯނު މީހަކަށް ވިއްކާލިއޭ. އެއަށްފަހު ވަރަށް ކެތްތެރިކަމާއެކު ދުވަސްތައް ވޭތުކުރަމުން ދިޔައޭ. ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކޮށް، ރޯދަ ހިފާ، ދީނީ ކަންކަމަށް ހިތުގައި ޝައުގު އުފެދި، ހަށިގަނޑުގައި ހަރުލާފައި ހުރި އެއްކަލަ ނުބައި އާދަ މަޑުމަޑުން ގޮސް ކެނޑިއްޖެ. އަދިވެސް އެ ޒުވާނާ ސުމާޓް ފޯނެއް ހޯދަން ޖެހިލުންވޭ. އެއީ އޭގެ ޒަރީޢާއިން ޝައިޠާނާ އަނެއްކާވެސް އޭނާ ހަލާކުކޮށްފާނެތީއޭ. އެކުވެރިންނޭ! އަހަރެމެންގެ ތެރޭގައިވެސް އެ ފާޙިޝް ޢަމަލުގެ ތެރޭގައި ޣަރަޤުވަމުންދާ އެތައް ބަޔަކު އުޅުމަކީ މިއަދު ވަރަށް އެކަށީގެންވާ ކަމެކޭ. ﷲ ޙަރާމް ކުރެއްވެވި އެފަދަ ބޮޑެތި ފާފަތަކަށް އަރައިގަނެވޭނަމަ، އަހަރެމެންގެ ދިރިއުޅުމުގެ ބަރަކާތް ކެނޑި، ކައިވެނީގެ ފޮނި މީރުކަން ގެއްލި، ފާޙިޝް އެތައް ކަމެއް މުޖުތަމަޢުގައި ޢާއްމުވެދާނެތޭ. އެކުވެރި ޒުވާނުންނޭ! ބަރަހަނާ ސައިޓުތަކުގެ އަވާގައި ޖެހި، ތިޔަ އެކުވެރިންގެ ދިރިއުޅުން ޖަހަންނަމަޔަކަށް ނުހަދާށޭ. އަމިއްލައަށް ޖިންސީ އެދުން ފުއްދުމުގެ ނުބައި ފާފައިން ދުރުހެލިވާށޭ. ކައިވެނީގެ މާތް ގުޅުމުން ގުޅި، އިސްލާމީ އިންތަކާ މިންތަކުގެ ތެރެއިން އެކަން ކުރާށޭ. ކައިވެނި ކުރުމުގެ ކުޅަދާނަކަން ލިބިއްޖެނަމަ، ކައިވެނި ކުރުމަށާ، އެފަދަ މަގެއް ހުޅުވިފައި ނެތްނަމަ، ރޯދަ ހިފުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފައިވޭ. އަދި އެއީ ފާޙިޝް ކަންކަމުން ސަލާމަތްކޮށްދޭ ކަމެއް ކަމަށްވެސް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވައި. ރޯދަޔަކީ ކެއިންބުއިމުގެ ޝަހުވަތާ، ޖިންސީ ޝަހުވަތުގެ ސަބަބުން ކުރެވޭ ފާޙިޝް ޢަމަލުތައް ދިފާޢު ކުރާނެ އައްޑަނައެކޭ. އަދި ހަމަ އެއާއެކު ފާޙިޝް ޢަމަލުތަކާ ދިމާޔަށް އަހަރެމެން ގެންދާ އެންމެހާ ކަންކަމާ ދުރުހެލިވެ، އަހަރެމެން ސިއްރާ ފާޅުގައި ކުރާ އެންމެހާ ކަންކަން ﷲ ތަޢާލާ ބައްލަވާވޮޑިގެންވާކަން ހަނދާން ކުރާށޭ.